అందరికీ మీరు ఎవరితో మాట్లాడినా దగ్గు జ్వరము అది వస్తుంది అంటే నేను చెప్పిన చిట్కాను కొంచెం ట్రై చేసి చూడండి, పక్కా వర్క్ అవుతుంది. ఫస్ట్ ఇట్లా 2 గ్లాసుల వాటర్ తీసుకొని తర్వాత 4-5 లవంగాలు తీసుకొని ఇందులో వేసి, తర్వాత 2 చిటికల పసుపు వేసుకోండి. తర్వాత ఇలా తమలపాకు 2 తీసుకొని ఇందులో వేసేయండి. వేసిన తర్వాత ఇది బాగా మరిగించుకొని 2 గ్లాసుల వాటర్ 1 గ్లాస్ అయ్యేంత వరకు మరిగించుకొని తాగి చూడండి, ఖచ్చితంగా ఇది వర్క్ అవుతుంది. గోరువెచ్చగా ఉన్నప్పుడు తాగితే గనక గొంతు నొప్పి వెళ్ళిపోతుంది. దగ్గు జలుబు కూడా 1-2 డేస్లో